มาซื้อหมูกระทะ จะไปกินหมูกระทะอีกแล้ว มื้อนี้นะ เออ อันนี้ไหม เออ เอาไหม เอาแล้ว ไอ้นิว ไอ้นิวมันอยากได้ นิว นิว มาแม่จะได้ไปเลยนี่ นี่ ตัวนี้ดิ โอ้ คือใหญ่แท้วะ เฮ้ย จะได้หอยแครงนะ กิโลหอยแครง หอยแครงใช่ไหมเนี่ย เออ เอาหอยแครงหยิบให้ด้วย เอา เธอก็เอาเองสิล่ะ เอาเส้นอันนั้นนะคะ ไม่เอากล่อง เส้นนุ่ม เส้นตุ๊บๆ นะ เอาน้ำ ปิดร้านเลยบ่ ปิดร้านแล้ว ยังไม่ปิดง่ายเด้อ เอาไปยังน้ำแข็งเลยนะ มีน้ำแข็งเลย น้ำแข็งบ่ มันหนักกว่าจ้า เออนะ มันเป็นยังไง น้ำแข็งเป็นยังไง เออ ขนาด โอ้ย ให้เขาได้กำไรเนี่ย ซื้อน้อยเอา เอาปลาหมึกเนี่ย สาหร่ายนะไหม เอามาดูเลยคิมนะ เลยคิมมันไปนะ ปลาหมึกนะ อยู่บ่ปลาหมึก ตา เอาเลยคิมมันอีเมนี่ เอามาแบบนี้นะ เอาเนื้อธรรมดานี่ดู เดี๋ยวจะมาพริกไทย พริกไทย พริกไทยดำเลย มัน มัน สาหร่าย มัน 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 มันหมู ไม่เอา มันเดี๋ยวต้อง ไม่อร่อยหรอก หมูก็สูงนะ ไม่กูรู้ เอาไหม นี่สาหร่ายนี่ เอาไหม แก้คาวเลย เอาอยู่บ่ เอาผักชีอิ๊วนั่นน่ะ ไม่เอา มาเอาแล้ว เบื่อ เบื่อเนื้อ นี่เอาอันนี้เนี่ย ก็มากิน ไม่ได้แล้วไม่อร่อยนะ พอ ว่าไอ้อันที่เนื้อไม่เอา เออ พอดีนะ เขย่าเลย เขย่าเลย มันตัวเป็นถุงไม่ได้บ่ ว่าตัวเป็นถุง ก็จะซื้อตัวเป็นถุงนี่เนาะ เออ นั่นแหละเนาะ เออ เอาตัวนั้น โอ้ย เอาแล้วไปที่เอา เอาซื้อแก้วต่างหาก นี่ มียางในที่เบา ปลาบ่ มียางบ่ มียาง ปลาไม่มี ยางอยู่บ่ แหน่ ได้อยู่เส้นแก้ว กินบ่เบิดก็แช่ตู้เย็นเนาะ ด้วย ข้ามหัวไปเลย พอแล้วมั้ง เด็กๆ เอาไหมอันน่ะน้อง กินบ่เบิดได้ เออ เอาไหมสาหร่าย ก็เอาดิ ชอบกินไก่ เอาแล้ว เนื้อปลาลูกแล้ว เอาปลาไปลูก เอาแล้วเนี่ย เอาเลย เอาอะไรกล้องไปลูก กินปลาสลัดน้องนิว กินปลาสลัด คนบ่กินสลัดปึ๊ก เอาไปให้มันกินจริงเลย คนยิงแล้วแตกเลย เว้ยเห็นไหม ปึ๊กเนี่ย ปึ๊กมากเลยนะ ผู้หญิงนี่แหละ ใครพูด เอ่ยชื่อไม่ได้ เอ่ยชื่อโดยตรงไม่ได้ ฉันเหรอ ไม่บอก เอ่ยชื่อโดยตรงไม่ได้ เจอปลา พอแล้ว กุ้งบ่ได้ บ่มีกุ้งเบิดบ่ ไม่มี ไม่ต้องเอา ไม่มี ไม่เอา เอาอันนี้เอาอยู่ ไม่เอาแล้ว พอแล้ว พอแล้ว ไม่เอาเยอะ ไม่เอาเยอะ พอแล้ว พอแล้ว ไม่หมดแล้ว กุ้งมันเบิด เอาไว้เพื่อไข่ปวก กินแซ่บ แซ่บกว่า สิบเอา มันจะได้ จริงหรือเปล่า ของน้องนิวนั้นต่างหาก อันนั้นมันเคี้ยวบ่ได้ไง มันเคี้ยวนำเฮาบ่ได้ได เอาอีก เอานั่นน่ะ เอาอะไร เอานี่ นี่ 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 อันนี้เส้น เอาอะไร เอาเนื้อลูก เอาไหมปลา อันนั้นเอาแล้ว น้องนิวเอาเป็นถุงไปแล้ว อันเส้นกรอบ เส้นแก้ว เอาแล้ว เอาแล้ว น้องนิวไม่กิน เอาแล้ว เอาเป็นถุง เส้นกระดูก ไม่กิน อันนี้ นี่ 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 มาเอานี่เดี๋ยวเขาเทใหม่เลยนี่ นี่เอานี่ นี่ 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 พริก นี่ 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 เขียว อันนี้ นี่ ทดลอง ปูอัดนะ เอาไหม วันเยอะแล้วเนาะ บ้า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  เอาดิ อย่างหลาน มันพอแล้ว อันนั้นก็ได้ เออ แม่ละกิน เอาคนละสี ฮอทดอกนะแม่ นี่บ่ เอ้ย อร่อยเนี่ย เดี๋ยวแล้ว พ่อ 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 ไปเลย เดี๋ยวพ่อจะกิน หยิบฮอทดอกมาให้พ่อเลย พ่อจะกินฮอทดอก เออ พอ พอ พ่อบ่มีแข้วให้พ่อกิน ฮอทดอกจะไปไหน ไปกันเถอะ ถ้าทำมันหล่นนี่ไม่ได้แดก ไม่ได้กิน ไม่ได้แซ่บ ผัก อย่าลืมผักเด้อ ไปซื้อก็ได้ในตลาดสดนะ เขาเอาให้อยู่แล้ว ปิด ปิดแล้ว กันมันเลย โอ้ มันคักเนาะ นี่ สะอาดหมดจดนะคะ กินสองมื้อพู้น กินสองมื้ออันนั้นน่ะ กินมื้อแรกนี่ก็เบิดแล้ว เลยละเบิด ให้หมดเลย กินเบิดหั่นก็บ่แม่นคนแล้ว ไป 7 บาท ไปแม่ ไปซื้อ ไป เวลาน้องเอก็กินน้ำไก่ ขึ้นรถขึ้นลากลับบ้านกลับช่อง กลับบ้านกลับช่อง ทำมืดเดี๋ยวมันนี่น้ำมัน ไอ้นั่นคือบ่ถูก อันนั้นน่ะ มันจะได้แว่นตาน่ะ แว่นตาอะไร มันค่ำมืดแล้ว มื้ออื่นค่อยเอา พอปานสิบ่มาจักเทื่อเนาะ น้องนิว ยายจะขึ้นยังไง ดึงยายด้วย แขนยายก็จะหลุดอีก เติมน้ำมันรถ ไปเติมน้ำมันรถ นี่ร้านประตู ขอจบคลิปแค่นี้เด้อ เอ้ย ยังบ่จบ